오늘도 전국에 강한 바람을 동반한 비나 눈이 내릴 것으로 예보돼 시설물 관리와 안전사고에 주의가 필요합니다. 윤석열 전 대통령이 파면 열흘 만인 오늘 서울중앙지법에서 열리는 내란 우두머리 혐의 사건의 첫 공판에 출석합니다. 더불어민주당 김경수 전 경남지사가 대선 출마를 공식화했고 국민의힘 유승민 전 의원은 당내 경선 불참을 선언했습니다. 경기 광명 신안산선 붕괴 사고 현장에서 매몰된 실종자를 찾기 위한 수색 작업이 밤새 이어졌지만 궂은 날씨로 난항을 겪었습니다. 시청자 여러분 안녕하십니까? 4월 중순인데 서울에 기상관측 사상 첫눈이 내리고 곳곳에 태풍급 강풍까지 몰아치면서 이 날씨가 대체 왜 이러나 하시는 분들 많을 겁니다. 이처럼 변덕스러운 날씨는 새로운 한 주를 시작하는 오늘도 계속됩니다. 전국에 강한 비바람이 불고 강원 산지에는 눈이 쌓일 것으로 예보됐는데요. 밤사이 기온이 뚝 떨어져 빙판길이나 도로에 살얼음이 끼는 곳이 있겠으니 출근길 사고 없도록 유의하시기 바랍니다. 오늘 굿모닝 MBN 첫 소식 박은채 기자가 보도합니다. 우산을 쓴 시민들 사이로 굵은 우박이 날리고 자동차 보닛에도 후두둑 떨어집니다. 벚꽃이 만개한 4월임에도 눈과 비를 동반한 유리없는 날씨에 저도 이렇게 코트를 꺼내 입었습니다. 어제 전국 곳곳에서 눈비와 우박이 내린 데 이어 월요일인 오늘에도 눈비와 돌풍이 이어집니다. 전국이 대체로 흐린 가운데 기온이 평년보다 3도에서 8도가량 낮고 눈이나 비가 오는 지역이 있을 전망입니다. 주요 도시 아침 최저 기온은 서울 4도, 인천 4도, 대전 5도, 대구 5도, 광주 7도, 부산 9도입니다. 예상 강수량은 서울 인천 5에서 10mm, 강원 내륙 산지 5에서 20mm, 광주 전남 5에서 20mm, 부산 울산 경남 대구 경북은 5에서 20mm입니다. 또 강원 산지에 3에서 8cm, 수도권과 강원 내륙, 경북 북동부, 제주 산지엔 1에서 5cm의 눈이 쌓일 것으로 전망됩니다. 기상청은 전국 대부분 지역에 순간 시속 55km 이상의 강한 바람이 불 것으로 예상된다며 시설물을 미리 점검해달라고 당부했습니다. 오늘 내일까지는 평년보다 좀 기온이 낮아요. 수요일부터 평년 기온을 좀 회복할 걸로 예상하고 있습니다. 당분간 쌀쌀한 날씨가 이어지는 가운데 눈비는 내일 새벽까지 내릴 걸로 관측됩니다. MBN 뉴스 박은채입니다. 주말인 어제도 4월 중순이라고는 믿기 어려울 정도로 차가운 비바람이 몰아치면서 곳곳에서 피해가 속출했습니다. 서울을 포함한 중부지방은 물론이고 제주 등 해안 지역을 중심으로 초속 20m의 강한 돌풍이 불면서 지붕이 뜯겨 날아가고 나무가 뿌리째 뽑히기도 했습니다. 박혜빈 기자가 이번 돌풍 피해 현장을 다녀왔습니다. 강한 바람에 수십 미터 길이의 공사장 안전펜스가 떨어져 나가며 인도를 덮쳤습니다. 안전사고로 이어질까 공사장 인부들이 긴급 안전조치를 합니다. 이게 다 철거하게 되면 물어갑니다. 상당 부분만 분해해서 떼어내고 임시적으로. 순간 풍속 시속 70km 안팎의 돌풍에 제주에서는 철제 지붕이 날아가고 가로수가 뿌리채 뽑히는 등 피해가 속출했습니다. 중부지방도 피해가 컸습니다. 서울 성북구에서는 한 주택 지붕이 뜯겨 나갔습니다. 보시는 것처럼 2층 빌라에서 15m 길이의 지붕 패널이 떨어지며 도로를 완전히 덮쳤습니다. 수원역 인근 담장이 무너지고 대형 입간판이 쓰러져 차량을 덮친 곳도 있습니다. 이 밖에도 울산의 한 폐공장 지붕이 날아가 전신주를 덮쳐 인근 마을 50여 세대가 정전되고 경기 의정부에서도 부러진 나뭇가지가 전선을 건드리며 4,800여 세대의 정전이 발생하는 등 정전 피해도 잇따랐습니다. MBN 뉴스 박혜빈입니다. 경기도 광명의 신안산선 지하터널이 붕괴되는 사고가 발생한 지 오늘로 나흘째입니다. 매몰된 작업자 1명에 대한 구조 작업이 어젯밤새에도 진행됐지만 아직 발견 소식은 들려오지 않고 있습니다. 추가 붕괴 등 위험 요소가 여전히 많은 데다 주말 동안 야속하게 내린 비가 수색 작업에 어려움을 더하고 있습니다. 노하린 기자가 보도합니다. 어둠이 짙게 내려앉은 새벽, 노란 통제선 너머 소방대원들이 분주히 움직이고 대형 크레인이 철 구조물을 끌어올립니다. 경기 광명 신안산선 지하터널 붕괴 사고 이후 비와 강풍으로 중단됐다 18시간 만에 재개된 실종자 수색 작업이 밤새 이어졌습니다. 강풍주의보는 해제됐지만 밤사이 기온이 뚝 떨어져
돌연 우박과 비가 섞인 거센 빗방울이 내리면서 수색의 난항을 겪었습니다. 갑작스러운 기상 악화에도 수색 작업은 이어졌지만 50대 작업자의 구조 소식은 들리지 않았습니다. 실종된 작업자는 지하 35m 넘는 곳에 있는 것으로 추정되고 있습니다. 매몰자 골든타임은 통상 72시간인데 오늘 오전 7시 기준 64시간이 지나는 셈입니다. 소방당국은 어제부터 사고 현장 주변 안전패스 제거를 시작했지만 장애물 제거 등 위험 요소가 많아 시간이 걸리고 있습니다. 크레인에 탑승을 해가지고 안전패스를 제거 작업을 하고 있는 상황입니다. 위험 요소가 너무 많아가지고. 이 사고로 근로자 2명이 각각 고립 실종됐는데 앞서 함께 매몰됐던 20대 굴착기 기사는 13시간 만에 극적으로 구조됐습니다. 사고 현장 인근 초등학교는 혹시 모를 안전사고를 방지하기 위해 오늘부터 내일까지 이틀간 임시 휴업 조치가 내려졌습니다. 운동장에 크랙이 있다고 그래가지고 보내는 게 조금 마음이 어렵기는 하죠. 그래서 빨리 복구가 돼가지고. 사고 현장 집안이 곳곳에서 침하하면서 실종자 수색 작업이 장기화될 것이라는 우려도 나오고 있습니다. MBN 뉴스 노하린입니다. 정치권 소식입니다. 내란 수괴 혐의를 받는 윤석열 전 대통령의 첫 공판이 오늘 오전 10시에 열립니다. 파면된 지 열흘 만인데요. 피고인 신분인 윤 전 대통령은 이번 재판에 무조건 출석해야만 하는데 법원이 지하주차장 출입을 허용하면서 출석 모습은 공개되지 않을 것으로 보입니다. 이시열 기자입니다. 12.3 비상계엄 사태로 재판에 넘겨진 윤석열 전 대통령의 형사재판이 오늘 본격적으로 시작됩니다. 지난 4일 헌법재판소가 윤 전 대통령에 대해 파면을 선고한 지 열흘 만입니다. 오늘 재판은 오전 10시 서울중앙지방법원 417호에서 열리는데 윤 전 대통령은 이 법정에 서게 된 5번째 전직 대통령입니다. 첫 공판에서는 윤 전 대통령에 대한 신원 확인, 검찰의 공소사실 낭독에 이어 증인신문이 이뤄질 예정입니다. 조성현 육군 수도방위사령부 제1경비단장과 김영기 특수전사령부 제1특전대대장이 출석하는데 정치인 체포 지시에 대한 질문이 줄을 이룰 것으로 보입니다. 윤 전 대통령은 체포 지시가 없었다는 주장을 고수하고 있지만 이런 지시를 받았다는 증언이 탄핵심판정 안에서도 나왔었습니다. 그렇습니다. 내부로 들어가서 의원들을 끌어내라. 세간의 관심이 쏠렸던 윤 전 대통령의 첫 형사재판 출석 장면은 볼 수 없을 가능성이 큽니다. 윤 전 대통령 측이 지하주차장으로 들어가는 걸 요청할 경우 법원이 이를 허용하겠다는 입장을 밝혔기 때문입니다. 또 과거 박근혜, 이명박 전 대통령 때와 달리 재판부가 촬영을 불허하면서 법정 내 모습도 볼 수 없게 됐습니다. 법원은 오늘 자정까지 필수 업무 차량을 제외한 차량의 출입을 금지하는 등 만일의 사태에 대비해 청사 보안을 강화했습니다. MBN 뉴스 이시열입니다. 국민의힘 당내에선 한덕수 권한대행의 대선 출마를 요구하는 목소리가 커지고 있습니다. 국민의힘 후보들의 경선 불참과 대선 불출마에도 영향을 미친 것으로 보이는데요. 당 내부에선 갑론을박이 이어졌고 경선 주자들은 본격적인 견제에 나섰습니다. 이기종 기자입니다. 국민의힘 3선 중진 성일종 의원이 페이스북에 글을 올려 한덕수 대통령 권한대행의 출마를 촉구했습니다. 성 의원은 경제와 통상, 외교안보 전문가로서의 역량을 높이 평가하며 안정적인 리더십이 필요하다고 강조했습니다. 박수영 의원도 이번 대선은 경제가 화두라며 한 대행의 등판이 기대된다고 적었습니다. 성 의원을 포함한 일부 의원들은 한 대행 출마 촉구 성명을 발표할 계획이었지만 당 경선을 앞둔 상황에서 부적절하다는 지도부의 만류로 취소됐습니다. 경선 주자들은 국정에 집중하라며 본격적인 견제에 나섰습니다. 대선에 있어서 제대로 공정하게 선출이 될 수 있도록 열심히 관리하시는 것이 그것이 본인에게 주어진 소명이라고 저는 생각합니다. 한동훈 전 대표는 한덕수 총리는 분별 있고 합리적 사고를 하는 분이라며 등판론을 당 일각의 흔들기라고 규정했습니다. 친한계인 김종혁 전 최고위원은 거대한 음모에 각본을 쓴 건 윤석열 전 대통령과 김건희 여사의 측근일 가능성이 있다고 주장했습니다. 한 대행은 국민의힘 대선 후보 경선엔 나서지 않을 것으로 보입니다.
총리실 핵심 관계자는 한대행이 미 관세 문제 등 통상과 민생 현안에 집중할 거라고 밝혔습니다. 하지만 국민의힘 안팎에서 한대행의 무소속 출마 뒤 보수 단일화 시나리오를 주장하는 이들이 적지 않아 역할론은 쉽게 사그라지지 않을 전망입니다. MBN 뉴스 이기중입니다. 이런 가운데 국민의힘은 오늘부터 후보자 등록을 시작합니다. 본격적인 대선 경선 레이스 돌입에 대권 주자들은 휴일에도 저마다 바쁜 일정을 소화했는데요. 유승민 전 국민의힘 의원은 경선에 불참하겠다는 뜻을 밝히면서 판이 출렁이고 있습니다. 보도에 김현 기자입니다. 오세훈 서울시장의 불출마에 이어 유승민 전 의원도 경선에 불참하겠다는 뜻을 밝혔습니다. 유승민 전 의원은 당이 제대로 된 반성과 변화의 길을 거부하고 있다며 보수의 영토를 중원으로 넓히긴커녕 점점 쪼그라드는 행태에 할 말을 잃었다고 비판했습니다. 1차 경선을 통과할 이른바 빅4 구도가 출렁이는 가운데 후보들은 휴일에도 바쁜 움직임을 이어갔습니다. 김문수 전 고용노동부 장관은 교회 예배에 참석했고 안철수 의원은 국회에서 공약을 발표했습니다. 첫째, 신성장 동력 확보입니다. 5대 초격차 산업으로 대한민국을 재도약시키겠습니다. 한동훈 전 국민의힘 대표는 온라인 플랫폼으로 직접 소통에 나섰고 나경원 의원은 이승만 전 대통령 기념관인 이화장을 찾았습니다. 뭉치면 살고 흩어지면 죽는다고 하는 것이 이승만 대통령님의 말씀이신데 이렇게 자꾸 분열하는 것으로는 우리가 결코 승리할 수 없다. 대표적 탄핵 반대파인 윤상현 국민의힘 의원도 출마를 결심하고 후보 등록을 준비 중인 것으로 전해졌습니다. 하지만 국민의힘에선 주요 대권 주자 2명이 경선에 불참하면서 흥행에 빨간불이 켜졌다는 분석도 나오고 있습니다. MBN 뉴스 김현입니다. 더불어민주당도 다가오는 대선에 경선 대진표 윤곽이 서서히 드러나고 있습니다. 이재명 전 민주당 대표의 독주 체제가 굳어지는 분위기 속에 비명계 잠룡들의 불출마 선언도 이어지고 있는데요. 이런 상황에서 김경수 전 경남도지사는 이번 21대 대선에 출사표를 던졌습니다. 유승호 기자가 보도합니다. 더불어민주당 당내 대선 후보 경선을 앞두고 비명계 인사들이 대권 도전을 고사하는 분위기입니다. 김부겸 전 국무총리와 박용진 전 의원, 김영록 전남도지사에 이어 전재수 의원도 대선에 출마하지 않겠다고 밝혔습니다. 비명계 잠룡들의 불출마 선언이 이어지는 가운데 김경수 전 경남도지사가 어제 대선 출마를 선언했습니다. 2002년 한 사람이었던 노무현이 2025년 수천만의 노무현이 되었다며 노무현 정신을 거듭 강조한 김 전 지사는 행정수도 세종 완전 이전을 내세웠습니다. 행정수도는 이곳 세종시로 완전히 이전하겠습니다. 새로운 지방시대를 열어야 합니다. 이어 내란의 상징인 용산을 더는 대통령실로 사용할 수 없다며 대통령이 반드시 서울에 있어야 할 이유가 없다고 꼬집었습니다. 김 전 지사는 인수위 없이 출범한 문재인 정부는 물론 김대중, 노무현 정부 청와대에도 함께했다며 다른 후보들과의 차별화에도 나섰습니다. 김 전 지사가 출마 선언 장소로 세종을 꼽은 점은 친문계 적자임을 강조하려는 의도로 풀이됩니다. 김 전 지사는 개헌에 대해 사회 공론화와 수기를 거쳐 내년 지방선거에서 개헌이 이루어지도록 하겠다고 밝혔습니다. MBN 뉴스 유승호입니다. 더불어민주당이 경선 규칙을 바꾸었는데요. 이를 두고 4년 전 치러진 민주당의 지난 대선 경선이 다시 언급되고 있습니다. 당시 경선 막판에 이낙연 후보가 이재명 후보를 맹추격했었는데 이런 기억이 트라우마로 작용해 룰을 바꾼 것이 아니냐는 분석도 나옵니다. 보도에 이혁근 기자입니다. 4년 전 민주당 대선 경선 막판, 당시 이재명 후보는 이낙연 후보의 맹추격을 받았습니다. 국민선거인단 30만 명이 참여한 3차 투표에서 이낙연 후보 62.37%, 이재명 후보 28.3%를 기록해 판세가 뒤집힌 순간이 있었기 때문입니다. 3차 투표에서 크게 지면서 이재명 후보의 최종 득표율은 50.29%에 그쳤습니다. 득표율이 50%를 넘기지 못했다면 2위 이낙연 후보와 결선 투표까지 가야 했던 건데 간신히 넘긴 겁니다.
일부 민주당원은 국민선거인단에 다른 정당 지지자들도 참여할 수 있다며 이른바 역선택 가능성을 지적한 바 있습니다. 그분들에게 문을 열어준다는 것은 도둑들이 이제 준비를 하고 있는데 대문을 활짝 열어주는 거야. 똑같은 방법입니다. 국민의힘은 민주당이 자신들의 전통으로 자부하던 국민경선 제도를 단 한 사람만을 위해 폐기했다고 비판했습니다. 지난 대선 경선에서 대장동 사건이 불러온 국민적 비토와 이낙연 후보의 막판 맹추격을 경험한 이 전 대표의 불안감과 트라우마 때문인데. 정치권 안팎에선 민주당이 경선 규칙을 바꾼 데는 이낙연 트라우마가 작용한 것 아니냐는 해석이 나오고 있습니다. MBN 뉴스 이혁근입니다. 21대 대통령 선거를 50여일 앞두고 오늘 국회에선 치열한 주도권 공방이 예상됩니다. 오늘부터 사흘 동안 대정부 질문이 열리는데요. 이번 주 목요일 본회의에선 이른바 내란 특검과 명태균 특검법안 등 그동안 정부의 거부권 행사로 되돌아온 법안들의 재표결이 예고돼 있습니다. 고정수 기자가 보도합니다. 6.3 대선 전국 초반 주도권 확보를 위한 공방의 장이 국회 대정부 질문에서 시작됩니다. 오늘 정치, 외교, 통일안보, 내일은 경제, 모레는 교육, 사회, 문화 분야로 사흘간 진행됩니다. 우선 한덕수 대통령 권한대행 국무총리가 대통령목 헌법재판관 후보자 2명을 지명한 점을 두고 격론이 일 것으로 보입니다. 대선 변수로 거론되는 한덕수 출마론도 배경으로 꼽히는데 한 대행은 불참할 것으로 알려졌습니다. 권한대행의 권한 범위는 현상 유지다. 정책 전환이나 대대적 인사 변동은 불가능하다라는 것이 학계의 정설이자 통설 다수설 아닙니까? 대통령의 권한 행사에 의해서 지명하는 행위에 대해서 문제가 있다고 하는 것은 저는 논리적으로 납득하기 어렵고요. 근본적으로 전국 혼란 책임에 대해 더불어민주당은 윤석열 전 대통령 파면에 따라 비상계엄 선포에 부당성을 부각할 것으로 전망됩니다. 국민의힘은 비상계엄 선포 배경을 강조하면서 민주당의 예산입법 폭주와 국무위원 줄탄핵 등이 있었다며 맞설 것으로 예상됩니다. 이재명 민주당 대선 예비후보의 사법 리스크와 트럼프 관세 대응 방안도 격돌 지점입니다. 대정부 질문 이후 오는 17일 본회의에선 정부가 제1을 요구한 비상계엄 관련 특검법과 명태균 특검법 등 8개 법안의 재표결이 이뤄집니다. MBN 뉴스 고정수입니다. 네, 국회 출입하는 조희로 기자와 조금 더 자세한 내용 들여다보겠습니다. 어서 오세요. 네, 조 기자, 국민의힘부터 먼저 한번 가보죠. 앞서 리포트에도 좀 나왔지만 유승민 전 의원이 이제 경선에 불참하겠다라고 선언을 했는데 아무래도 이 경선 룰을 둘러싼 갈등 때문이라고 봐야 할까요? 그렇습니다. 이 표면적 이유로는 당이 반성과 변화의 길을 거부하고 있기 때문이라고 밝혔습니다. 예. 하지만 유 전 의원은 그동안 완전 국민 경선을 주장해온 만큼 이 경선 룰에 대한 문제의식이 작용했다고 보는 분석이 많습니다. 실제로 유 전 의원은 국민의힘이 일반 국민 여론조사에 역선택 방지 조항을 넣은 것에 대해 국민을 모욕하는 경선룰이라고 공개 비판하기도 했습니다. 네, 국민의힘 내에서는 한덕수 대통령 권한대행의 거취도 정말 큰 변수로 지금 작용하고 있는 것 같습니다. 그렇습니다. 이 유 전 의원은 물론이고요. 대선 출마를 하루 앞두고 이 전격 불출마를 선언한 오세훈 서울시장도 한 권한대행의 차출론에 큰 불만을 가졌던 것으로 전해졌습니다. 네. 어제는 국민의힘 의원 50여 명이 한 대행 출마 촉구 기자회견을 열 예정이었지만 이 지도부 만류로 취소됐는데요. 한덕수 등판이 자칫 국민의힘 경선의 블랙홀이 될 수 있고 다른 경선 주자들에게 부담이 될 수 있다는 판단 때문입니다. 네. 이 경선 주자들도 한 대행 견제에 나섰습니다. 트럼프 정부 들어서서 지금 관세 전쟁의 한 복판에 있는 거거든요. 자꾸 다른 일로 네. 한덕수 대행을 흔드는 것은 우리 국가 이익에도 도움이 되지 않는다. 그 오세훈 시장과 유승민 전 의원이 빠지면서 이제는 국민의힘이 그 중도층 공략에 차질을 빚을 수도 있다는 우려도 좀 나올 것 같습니다. 자, 조 기자, 이번에는 민주당 상황 한번 같이 들여다보죠. 민주당은 경선 윤곽이 이제는 좀 다 나왔다고 봐도 되겠죠? 그렇습니다. 앞서 리포트에서 보신 것처럼 이 김경수 전 경남지사가 출마 선언을 하면서 김동연 경기지사, 김두관 전 의원, 그리고 이재명 전 대표의 4파전 윤곽입니다. 민주당 3선의 전재수 의원은 어제 불출마를 선언했습니다.
형식적으로는 4파전이지만 사실상 당내를 장악한 이재명 전 대표의 독주가 예상되는 상황입니다. 네, 근데 이 민주당 이 주자들 사이에서도 또 경선 룰에 대해서 또 불만들이 나오고 있다고요. 그렇습니다. 앞선 리포트에서 보신 것처럼 이 민주당이 기존의 선거인단 모집 방식이 아니라 이 권리당원 투표 50%, 일반 국민 여론조사 50%로 하기로 했기 때문입니다. 그렇죠. 이 국민 여론조사는 역선택 방지 조항이 들어가 민주당 지지층 그리고 무당층만 지지 후보를 선택하게 되는데요. 이 강성 지지층과 권리당원 사이의 지지도가 높은 이 전 대표가 유리하다는 평가가 많습니다. 어차피 대선 후보는 이재명, 어대명 경선이 될 거라는 반발이 나오는 것도 이 때문입니다. 아름다운 경선을 저희는 바라고 또 희망했습니다만 지금 별 의미 없는 경선으로 가는 것 같아서 유감입니다. 이에 대해 민주당 관계자는 여론조사는 100만 명을 대상으로 하기 때문에 이 경선 룰이 특정 후보에게 유리하다고 볼 수 없다고 선을 그었습니다. 네, 여기까지 듣겠습니다. 지금까지 정치부 조희로 기자였습니다. 인터넷에 화제가 되고 있는 소식을 모아 전해드리는 인터넷 와글와글입니다. 서울의 한 빵집에서 진열된 빵에 혀를 갖다 대는 한 어린이의 영상이 온라인에 퍼지며 위생 논란이 일고 있습니다. 한국을 방문한 한 외국인이 최근 자신의 SNS에 공유한 영상인데요. 한 어린이가 진열된 쟁반 위에 놓인 빵에 혀를 가져다 대곤 입맛을 다십니다. 사실 요즘 대부분의 빵집은 손님들이 오가는 공간에 대놓고 빵을 노출해서 판매하기 때문에 이번 영상을 통해 위생 논란은 더 불거졌는데요. 누리꾼들은 꽈배기 설탕 핥고 가는 아이도 봤다, 빵 고르다 재채기하는 사람도 꽤 있다는 등의 지적부터 뚜껑 없이 진열하는 빵집은 이제 안 간다, 개별 포장된 빵만 사야겠다는 등의 여러 반응을 보였습니다. 네, 그런가 하면 9,900원을 내면 1시간 동안 무제한으로 빵을 먹을 수 있는 빵 뷔페가 최근 온라인에서 화제입니다. 네, 그런데 빵을 다 먹지도 않고 그냥 버리는 고객들이 수두룩해 누리꾼들이 눈살을 찌푸리고 있는데요. 새벽부터 줄을 서야만 들어갈 수 있는 빵 뷔페. 최근 유튜버를 통해 많은 빵들이 남겨지고 버려지는 모습이 공개됐습니다. 한 입만 먹고 버린 빵들부터 퇴식 후엔 빵이 한가득 놓여 있는데요. 이곳은 환경부담금 규제도 없었습니다. 무책임한 소비 행태의 누리꾼들은 빵 만든 직원들이 허탈할 것 같다, 음식물 쓰레기 문제는 어떡하냐며 지적하고 있습니다. 한국 남자 쇼트트랙의 베테랑 곽윤기 선수가 은퇴를 선언했습니다. 곽윤기 선수는 어제 열린 국가대표 2차 선발전 남자 1000m에서 예선 탈락해 대표팀 승선에 실패하며 21번째 선발전을 마무리했는데요. 나이는 숫자에 불과하다는 말을 믿고 여기까지 왔다며 후회 없이 선수 생활을 했다. 30년 동안 이어온 여정을 여기서 마무리하겠다고 은퇴 소식을 전했습니다. 2007년부터 국가대표 선수로 활약한 곽윤기 선수는 세계선수권대회에서 금메달 7개, 은메달 5개, 동메달 4개를 목에 걸었는데요. 곽윤기 선수의 인생 2막을 기대하는 누리꾼들의 응원이 이어지고 있습니다. 인터넷 와글와글이었습니다. 어제 부산에서 5m 깊이의 대형 싱크홀이 발생했습니다. 이곳에서만 벌써 10건이 넘는 싱크홀이 생겼는데 공통점은 도시철도 공사 현장과 가깝다는 겁니다. 시민들은 불안을 호소하고 있습니다. 심우영 기자입니다. 부산 사상구의 한 도로입니다. 횡단보도 한가운데 아스팔트가 5m가량 쑥 꺼졌습니다. 대형 싱크홀이 발생한 건 어제 오전 5시 40분쯤. 싱크홀을 감지한 경찰의 신고를 받은 사상구청이 안전조치를 하던 중 발생했습니다. 싱크홀은 가로 5m, 세로 3m로 다행히 다친 사람은 없습니다. 싱크홀이 발생하자 경찰은 4개 차선을 통제한 채 흙과 자갈로 구멍을 메우는 등 긴급 보수 작업에 나섰습니다. 부산에선 지난해 9월 트럭 2대가 8m 아래로 추락하는 등 10건 넘게 싱크홀이 생겼습니다. 싱크홀의 공통점은 부산 사상 하단선 도시철도공사 현장 주변이라는 겁니다. 시민들은 불안합니다. 혹시나 이 또 지나가면서 싱크홀이 생기지 않느냐 이래 불안한 감이 조금씩 듭니다. 부산시가 특별조사에 나서 폭우와 부실공사로 사고가 났다고 발표했지만
싱크홀은 또 발생했습니다. MBN 뉴스 심호영입니다. 중국은 10년 만에 태풍급 강풍이 불어닥쳤습니다. 최대 초속 45m가 넘는 돌풍으로 항공 800여 편이 결항됐는데요. 사람 한 명이 날아갈 정도의 강풍에 중국 기상청은 매우 극단적이고 재앙적이라며 외출 자제를 당부했습니다. 이한나 기자가 보도합니다. 강풍을 타고 잔해가 건물 내부로 들이닥치자 시민들이 급히 몸을 피합니다. 도로 위를 걷는 사람들이 쉽사리 몸을 가누지 못하고 집채만한 가로수는 통째로 쓰러져 차량을 덮쳤습니다. 최대 초속 45m가 넘는 역대급 강풍이 베이징을 비롯한 중국 북부 일대를 강타했습니다. 然后昨天我出门丢垃圾的时候，就是差点把我手里的垃圾就吹走。然后呢，我看外面那个车外面挂的那个车衣嘛，就是也都吹起来了，所以感觉。 현재까지 보고된 인명피해는 없지만 중국 당국은 체중 50kg 미만의 사람이 날아갈 정도의 위력이라며 외출 자제를 당부했습니다. 주요 외신은 이번 강풍으로 항공 800여 편이 결항됐고 대부분의 열차 운행이 중단됐다고 보도했습니다. 베이징 도심에선 나무 300그루가 쓰러지고 수십 대의 차량이 파손되는 등 피해가 속출하면서 학교를 포함한 공공기관은 한때 문을 닫았습니다. 이번 강풍은 몽골에서 내려온 차가운 소용돌이가 예년보다 뜨거워진 내륙 공기를 만나 형성된 것으로 전해졌습니다. 베이징 기상청은 매우 극단적이고 재앙적인 강풍이라며 10년 만에 두 번째로 높은 단계인 오렌지색 강풍경보를 발령했습니다. 중국에서 발생한 강풍과 황사는 우리나라에도 영향을 주고 있다고 기상청은 설명했습니다. MBN 뉴스 이한나입니다. 다음 달 9일 러시아 전승절을 맞아 북한 김정은 국무위원장의 참석 여부에 관심이 쏠리고 있습니다. 참석한다면 푸틴 러시아 대통령과 시진핑 중국 국가주석 그리고 김정은 위원장이 러시아 붉은 광장에 모이게 됩니다. 김정은의 다자 외교 첫 데뷔전입니다. 주진희 기자입니다. 러시아 외교부가 김정은의 방러 준비가 이미 진행 중이고 북한에 가서 이 문제를 논의했다며 방러 가능성을 높였습니다. 그렇게 되면 지난 2019년 블라디보스토크, 2023년 보스토치니 우주기지, 그리고 2024년 평양 회담에 이어 네 번째 북러 회담이 됩니다. 심지어 올해는 러시아 전승절 80주년으로 성대한 행사가 예상되는 상황. Никому не позволим угрожать нам. Наши стратегические силы всегда в боевой готовности. За победу! Ура! 여기에 더해 중국 시진핑 주석의 참석 가능성까지 생겼습니다. 사우스차이나 모닝포스트는 시진핑, 김정은, 푸틴이 러시아 붉은 광장에서 만나나라는 제목의 기사에서 러시아가 중국 시진핑 주석을 초대했다고 밝힌 겁니다. 김정은이 그동안 자주 세력권이라고 불렀던 국가들인 북중러 정상이 공개석상에 처음으로 함께 등장할 가능성을 제기한 겁니다. 정말 성사된다면 김정은이 앞으로 친북 국가들 행사에 선별적으로 참석할 가능성도 높아질 것으로 보입니다. 최초의 다자 외교에 참석하는 그런 의미가 있습니다. 두 번째는 러시아와의 동맹 그 밀착이 강화됐다는 점을 보여주는 메시지가 있어요. 이게. 다만 김정은이 먼 거리를 달려서 참석하기 위해서는 러시아가 북한에 다양한 보상을 제시하는 등 실리적인 성과가 담보돼야 한다고 전문가들은 지적합니다. MBN 뉴스 주진입니다. 세계 3대 신용평가기관인 미국의 무디스가 윤석열 전 대통령 파면에도 우리나라의 경제적, 정치적 불확실성이 지속될 가능성이 높다고 진단했습니다. 자세한 내용은 강소영 기자가 전해드립니다. 세계 3대 신용평가사 무디스가 지난 7일 보고서에서 한국의 탄핵 인용을 매우 분열적인 성격이라고 규정했습니다. 때문에 탄핵 인용 후에도 거리 시위가 이어져 정치적 긴장이 지속되고 국가 경제와 신용에도 부정적 영향을 줄 것으로 내다본 겁니다. 무디스는 한국 경제가 직면한 어려움으로 미국의 통상정책 변화가 한국의 자동차와 반도체, 배터리 산업에 주는 악영향을 꼽았는데 대선 일정이 빡빡한 만큼 각 후보의 경제정책들은 시급성과 중요도에 비해 명확성이 부족할 수 있다고도 우려했습니다.
또 무디스는 탄핵으로 내부 균열이 있고 뚜렷한 선두주자도 없는 국민의힘에서 내분이 일어날 가능성이 높다고 분석하기도 했습니다. 민주당 이재명 후보의 기본소득제는 고령화 가운데에서 국가부채에 부담을 줄 수 있다고 꼬집기도 했습니다. 그만큼 대외 쪽에서 우리 한국을 바라보는 그런 평가가 불안한 부분이 있다 이렇게 볼 수가 있어서 위기의식을 좀 가지고 대응해야 되지 않는가. 한편 무디스는 헌재의 탄핵 인용이 한국의 법치주의가 온전하다는 신호라면서 한국이 AA2라는 높은 신용 등급을 유지하는 이유라고 호평하기도 했습니다. MBN 뉴스 강서영입니다. 전국의 의사들이 긴급히 모여 대선 후보자들과 접촉할 기구를 만들었는데 의정 갈등을 풀 해결책 마련은 요원해 보입니다. 등록은 했지만 수업을 거부하는 의대생들에 대해 각 대학이 유급을 통보하기 시작하면서 의대 교육 파행은 계속되고 있습니다. 보도에 이혁준 기자입니다. 지역과 분야를 대표하는 의사들이 모여 구호를 외칩니다. 의료 붕괴 책임자들 즉각 사퇴하라! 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 의사협회는 전국 의사 대표자 대회에서 조기 대선에 맞춰 대선 기획본부를 출범시켰습니다. 의대생 전공이 전부 다 고생 많이 하고 있는데 들어올라 그러면 거기에 합당한 명분이 필요하고 의협은 유력 대선 주자들과 접촉해 의료계 현안을 풀어나간다는 방침입니다. 의사협회가 대선 국면에 편승하기 위해 새 결집에 나섰습니다. 대선 기획본부를 통해 정치권에 호소하는 동시에 정부를 압박하는 효과를 노린 것으로 보입니다. 문제는 여야의 선거전이 중도층 잡기에 집중하고 있어 의료계 갈등 해결은 후순위란 점입니다. 2026학년도 증원 여부 결정도 늦어지면서 의대생 수업 거부로 인한 집단 유급도 현실화하고 있습니다. 고려대에 이어 연세대와 아주대 등이 이번 주 집단 유급 처리 결정을 앞두고 있습니다. 이에 따라 24학번과 25학번이 대거 유급할 경우 내년 1학년 수가 10,000명에 달해 의대 교육 파행은 더 심화할 거란 우려가 나옵니다. MBN 뉴스 이혁준입니다. 미국 트럼프 행정부가 스마트폰과 노트북 등 전자제품을 상호 관세 부과 대상에서 제외하겠다고 했죠. 하지만 관세를 면제하는 게 아니었습니다. 트럼프 대통령은 전자제품을 반도체 품목별 관세에 포함시키겠다고 밝혔는데 구체적인 내용은 현지 시각으로 오늘 발표됩니다. 이상엽 기자가 보도합니다. 도널드 트럼프 미국 대통령이 자신의 SNS에 관세 예외는 없으며 단지 다른 관세 부류로 이전될 뿐이라는 글을 올렸습니다. 국가안보관세조사에서 반도체와 모든 전자제품 공급망을 살펴볼 예정이라며 관세 정책 추진에 대한 의사를 명확히 밝혔습니다. 상호 관세가 제외된 전자기기와 반도체에 품목별 관세가 부과되는 겁니다. Those products are going to be part of the semiconductor sectoral tariffs, which are coming. So you're going to see this week there'll be a register in the Federal Registry. There'll be a notice put out. 또한 트럼프 대통령은 불공정한 무역을 하는 그 어떤 나라도 봐주지 않을 것이며 특히 미국을 최악으로 대우한 중국을 용납할 수 없다고 언급했습니다. 트럼프 행정부는 현재 구리와 목재에 대해 품목별 관세를 적용할지 조사 중이며 반도체와 의약품, 특정 핵심 광물에 대해서도 조사를 예고해 왔습니다. 미국 민주당은 트럼프의 관세 정책이 혼선만 키우고 경제에 피해를 준다고 비판했습니다. 코리 부커 민주당 상원의원은 트럼프 대통령은 이제 신뢰성의 위기에 처했다고 말하며 정부가 신뢰를 잃었다고 비판했습니다. 엘리자베스 워런 상원의원 역시 대통령이 관세를 가지고 노는 동안에는 미국에 투자하는 사람이 없을 것이라며 경기 쇠퇴를 우려했습니다. 지난 12일 트럼프 대통령은 오는 월요일에 반도체 관세를 상세히 설명하겠다고 밝혀 전 세계가 트럼프의 입을 주목하고 있습니다. MBN 뉴스 이상엽입니다. 오늘의 굿모닝 경제입니다. 물가가 급등하면서 편의점에서 1,000원 한 장으로 구매할 수 있는 먹거리가 사라지고 있습니다. 이번 달부터 오뚜기 진라면과 농심 김치 사발면 가격은 1,000원에서 1,100원으로 올랐고 삼각김밥도 김값 상승을 이유로 가장 싼 제품이 지난해부터 1,100원에 판매되고 있습니다. 2033년이면 우리나라 연간 국민 의료비가 2배 넘게 증가해서 561조 원에 달할 것이란 분석이 나왔습니다.
한국보건행정학회는 의료 인력이 부족해지면서 발생하는 인건비 상승이 의료비 인플레이션에 영향을 줄 것으로 분석했습니다. 올해 초 개업한 공인중개사는 1,700여 명으로 25년 만에 가장 적은 것으로 집계됐습니다. 이에 대해 공인중개사협회는 부동산 매매가 부진한 가운데 중개사무소 숫자도 포화 상태인 점을 원인으로 꼽았습니다. 굿모닝 월드입니다. 필리핀의 엘니도는 기암절벽으로 둘러싸여 아는 사람만 안다는 보물 같은 여행지인데요. 이곳에서 손에 땀을 주게 하는 스포츠 경기가 열렸다고 합니다. 현장으로 함께 가보시죠. 옥색 바다를 병풍처럼 두른 절벽에 다이빙대가 설치돼 있습니다. 선수들이 힘차게 다이빙대에서 뛰어오른 후 공중에서 수차례 돌더니 안정적인 자세로 물에 들어가는데요. 심판들은 점수가 적힌 카드판으로 점수를 매깁니다. 필리핀에서 절벽 다이빙 대회가 열렸는데요. 여자 선수들은 21m, 남자 선수들은 27m 높이였다고 하네요. 보기만 해도 아찔한 높이에 무서워하는 기색 없이 뛰어내리는 모습이 참 용감하고 멋지네요. 이번엔 동남아시아의 또 다른 나라 태국으로 가봅니다. 매년 이맘때면 태국에선 새해를 맞이하는 축제가 열리는데요. 그 방식이 우리와는 많이 다르다고 하네요. 각양각색의 물총을 든 사람들이 서로를 향해 신나게 물을 쏩니다. 조금이라도 더 많이 쏘기 위해 물통에 물을 채우는 사람부터 물을 맞으면서 춤을 추는 사람까지 모두 즐거워 보이는데요. 태국의 설날인 송크란을 기념하는 축제가 열렸습니다. 태국엔 새해가 되면 그동안 쌓인 먼지를 씻어내고 불상을 정화하는 풍습이 있었는데 이게 물을 뿌리는 축제로 발전했다고요. 세계 최대의 물총 싸움으로 알려져 매년 수많은 관광객을 끌어모은다네요. 지구 반대편에서 열린 또 다른 축제 하나 더 소개해드립니다. 이 축제에서는 참가자들이 몸무게를 재느라 여념이 없었다고 하는데요. 대체 어떤 축제였을까요? 노란 액체에 풍덩 빠진 채 옷 속으로 액체를 열심히 집어넣는 아이. 배 쪽에 커다란 덩어리를 넣은 채 무게를 잽니다. 하지만 단단히 채비를 한 이 남성을 이기진 못했는데요. 마치 알라딘의 의상처럼 바지통이 한껏 부풀었습니다. 사실 노란 액체는 옥수수죽으로 미국에선 그리츠라고 부르는데요. 누가 더 그리츠를 옷 속에 많이 넣나 겨루는 경기였던 겁니다. 그리츠는 특히 미국 남부에서 자주 먹는 음식인데 조지아주에서 이걸 재밌게 알리려고 그리츠 축제를 열었다네요. 지금까지 굿모닝 월드였습니다. 요즘 키즈 카페는 다양한 직업 체험뿐만이 아니라 어른들 놀이인 방탈출 게임까지 나오면서 매년 진화하고 있는데요. 이제는 해외에서도 이 K-키즈 카페가 인기입니다. 민지숙 기자입니다. 대전의 한 키즈 카페입니다. 정해진 문제를 모두 풀면 방을 탈출할 수 있는 일명 방탈출 컨셉으로 꾸며져 있습니다. 우주비행사방에서는 운석 충돌을 피하라는 미션이 주어집니다. 같은 색깔 애들 해줘. 빨간, 노랑, 초록. 토요일 날 방문했다가 애기가 너무 좋아해가지고 또 간다 그래가지고 오늘 방문했어요. 고고학자나 소방관, 카페 주인부터 현실에는 없는 슈퍼 히어로까지 다양한 테마가 있습니다. 서울에서 플레이했던 분들도 각 지역마다 또 테마들이 다르게 이렇게 되어 있기 때문에 대구까지 오셔서 하시기도 하고. 저희 서산에서 왔어요. 지금 4번째예요. 힌트를 계속 보고 해야 돼가지고 너무 힘들었어요. 근데 재밌었어요. 단순 놀이시설에서 진화해 방탈출의 직업체험을 결합한 이 키즈 카페는 싱가포르에도 진출해 큰 인기를 끌고 있습니다. 요즘 젊은 부모 대부분은 정기적으로 키즈 카페를 찾습니다. 5명 중 1명꼴로 매주 한 번 이상 이곳을 찾는다고 답했습니다. 키즈 카페 평균 이용 시간은 2시간. 한 안마기기 업체는 대기 공간에서 자사 제품을 무료로 체험할 수 있게 해 이 시간을 함께하는 부모들의 눈길을 끌고 있습니다. 매년 10조 원 가까이 증가하며 올해는 60조 원 규모로 성장할 걸로 예측되는 키즈 산업에서 K-키즈 카페도 핵심적인 역할을 할 걸로 기대되고 있습니다. MBN 뉴스 민지숙입니다.
중국 베이징에선 이번 주말 세계 최초로 로봇 마라톤 대회가 열립니다. 중국 로봇 발전이 빠르게 발전하는 가운데 다양한 휴머노이드 로봇도 속속 등장하고 있는데요. 중국의 로봇 사업 전망을 김문영 기자가 알아봤습니다. 인간처럼 두 발로 걷는 휴머노이드 로봇이 제복을 입고 경찰과 일하는 영상을 공개한 중국. Officer, can you show me the way to get the subway? Head towards the exit and follow the signs to the nearest subway station. 오는 19일에는 중국 베이징에서 세계 최초로 휴머노이드 로봇과 사람이 함께 달리는 약 21km 구간 하프 마라톤 대회가 열립니다. 아장아장 걷는 작은 로봇부터 성큼성큼 뛰는 키가 1.8m인 로봇까지 대회를 앞둔 로봇 일부가 도로주행 테스트를 마쳤습니다. 걷고 뛰는 동작을 하는 휴머노이드 로봇에 중국이 집중하는 이유, 하드웨어의 완벽성을 앞세워 홍보하며 로봇 시장을 장악하기 위해서입니다. 최근에는 손에 초점을 맞춰 사람처럼 다리미질을 하고 꽃꽂이를 배우는 모습을 보여주며 가정용으로 발전할 가능성까지 시사했습니다. Is facing a very hard challenging on the aging problem, right, for the whole society. So elderly care is a very, very large market. 다만 테슬라와 벤츠 공장에 배치된 산업용 휴머노이드와 달리 가정용 휴머노이드의 상용화까지는 갈 길이 멀다는 관측이 지배적입니다. 가정은 정말 복잡한 얘기예요. 규제도 있고 안전 이슈도 있고 심리적인 저항성도 있고 또 일의 복잡성이라던가. 미국의 로봇 소프트웨어는 압도적으로 앞서는 가운데 중국 정부의 전폭적인 투자와 저렴한 부품 가격이 강점인 중국이 로봇 경쟁에서 차지할 위상에 관심이 쏠립니다. MBN 뉴스 김문영입니다. 한국이 낳은 마라톤 영웅 황영조 선수의 고향이죠. 강원 삼척에서 국제 마라톤 대회가 열렸습니다. 참가자들은 황영조 선수가 훈련했던 코스를 달리면서 마라톤 영웅의 발길을 느꼈습니다. 뜨거웠던 마라톤 현장에 장진철 기자가 다녀왔습니다. 쌀쌀한 날씨 속에 반바지 차림으로 출발선에 모인 사람들. 출발 소리와 함께 길게는 42.19km, 짧게는 5km를 달리는 동안 자신과의 싸움을 시작합니다. 유모차를 앞세운 아빠의 재밌는 복장으로 나선 참가자까지 기록보다는 추억을 남겼습니다. 평소에는 약간 기록 때문에 뛰었다면 오늘은 좀 재밌게 달려보고자 좀 펀런이라고 생각하면 되죠. 29회째를 맞은 올해 대회, 달리기 열풍 속에 5,500명이 참가했습니다. 저도 이렇게 5km에 출전했습니다. 제가 달리고 있는 코스가 황용 선수가 훈련했던 코스인데 이렇게 달리면서 마라톤 영웅을 직접 느낄 수 있습니다. 화이팅! 마라톤으로 느끼는 성취감은 그야말로 최고입니다. 너무 힘들어요. 연습해도 너무 힘든 것 같아요. 그래도 할 수 있다. 할 수 있다. 한국 마라톤의 영웅인 황용조와 이봉주 선수도 5km를 완주하며 희망을 전했습니다. 저를 통해서 또 많은 사람들이 더 힘을 냈으면 좋겠다라는 그런 생각입니다. 우리 엘리트 꿈나무가 발굴되고 거기서 육성된다면 우리 대한민국도 세계 최고의 제가 올림픽 금메달하고 이봉주 선수가 은메달을 땄던 그런 시대로 다시 돌아가지 않을까 생각합니다. 자신과의 싸움에서 승리한 달리미들. 바르셀로나 마라톤 영웅 황용조의 발자취를 느끼기 위해 벌써 내년 대회를 기다리고 있습니다. MBN 뉴스 장진철입니다. 봄 날씨가 변화무쌍합니다. 월요일인 오늘도 전국에 요란한 비나 눈이 내리겠습니다. 현재 서울의 비는 소강 상태를 보이고 있지만 낮이 되면 다시 비가 오는 지역이 많겠는데요. 예상되는 비의 양은 5에서 많게는 20mm가 되겠고 쌀아구박이 떨어지는 곳도 있겠습니다. 기온이 낮은 강원 내륙과 산간 지역으로는 대설특보가 내려진 가운데 많게는 8cm의 눈이 예상되고요. 그 밖에 중부 내륙과 남부 내륙으로도 1에서 5cm의 적설이 예상됩니다. 동시에 바람도 강합니다. 해안가를 따라서는 강풍 예비특보가 내려진 가운데 초속 20에서 25m 이상의 순간 돌풍이 불 때가 있겠습니다. 현재 기온은 서울이 3.4도, 대전이 4.8도, 안동 1도로 출발하고 있고요. 찬바람이 강해서 체감온도는 이보다 더 낮겠습니다.
한낮에는 서울과 춘천이 10도, 대구 14도로 종일 쌀쌀하겠습니다. 기온은 차츰 오름세를 보이면서 수요일부터는 예년 이맘때 봄 날씨를 되찾겠고요. 이후 토요일에도 다시 전국에 비가 내릴 전망입니다. 내셨습니다. 저희는 내일 아침 7시에 변함없이 찾아오겠습니다. 굿모닝 MBN 마칩니다. 시청해주신 여러분 고맙습니다.